ตำบลเดียวกั๋นเนี่ย แล้วเปิ้นก็จะโลดไป เมื่อคืนเปิ้นก็ไปปะกะ วัดพระธาตุเจ้าสะหลีจอมตอง สวดมนต์ตั๋น อบรมสมโภชองค์พระธาตุเจ้าเปิ้นเนาะ นะ แล้วเปิ้นก็เลยมาบอกตุ๊ลุง เจ้านะอู้กั๋น บ่ได้อย่าลืมกั๋นหมู่ เฮาจะถามเน่อ ก็บ่ตันกล้าถาม เอ้า อู้เถิงไหนละ เดี๋ยวกั๋นเน่อ กั๋นเดี๋ยวถ้าฟังนะโยมเน่อ ว่าเฮาบวชเป๋นตุ๊เจ้าเนี่ย เป๋นเณรเนี่ย อานิสงส์มีกี่กัป กัปมันมีเต้าใด มันจะเหมาะกับไฟแช็กเนี่ยนะ แม่หลวงนะ กัปเนี่ยมันมีเต้าใด ก็เดี๋ยวถ้าฟังธรรมเนาะ ตุ๊ลุงจะใจ๊เวลาประมาณสัก 10 นาทีเนี่ย เตสน์ธรรมสักผูกกั๋นเน่อ อานิสงส์บวช มีคติสอนใจ๋ แล้วก็มีคติสอนใจ๋เน่อ ศรัทธาเน่อ อันนี้เปิ้นตานนี่หมายมีเนี่ย นางผ่องพรรณ คำมา เปิ้นตานธรรมนี่นะ สัพพะทานัง ธัมมะทานัง ชินาติ ฟังเน่อ แม่จันติ๊บเน่อ แม่จันติ๊บ เกตการาม วันนี้ แฮปปี้ เบิร์ธเดย์ ย้อนหลังนะ จะเอาไว้วันพูกก็คืนวันพูกเป๋นธรรม ธรรมเรื่องก๋านเป๋นก๋านต๋ายนะ มันปึง อันนี้เป๋นธรรมมงคลเน่อ ธรรมอานิสงส์บวชนี่นะ เอา ไหว้ นิพพานัง เยนะ กะลัง ละมัง เยนะ กะสายัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธะนัง กะโรมะ เป๋นตึงปู่จ๋ารย์ เป๋นตึงตุ๊เจ้าดู เอา เตสน์ธรรมกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัม เม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม เอกัง สะมะยัง ยังมีสะมะยะกาละคาบนึ่งไส้ ปางเมื่อพระตี้ไหว้ทะลงญาณพงสำราญ ยังจอดอยู่ในยอดอารามอันเศรษฐีใจ๋งามผู้ใหญ่มีจื้อไว้ว่า อนาถปิณฑิกัสสะมหาเศรษฐีสร้างถวายแก่พระมุนีต๋นเลิศแล้ว ตี้นอกเมืองเวียงแก้วสาวัตถี ยามนั้นพระมุนีต๋นปิ่นเกล้าก็มาปรารภเซิ่งเจ้ามหินทกุมาร หื้อเป๋นเหตุพระจึงปวัตติเตสน์เตสนายังธรรมดวงผาเสริฐอันนี้ว่า มาตาปิตา มิจฉาทิฏฐิกา ดังนี้เป๋นต้นนะ ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้าแต่ก่อนเก่า อตีตา ยังมีสามขา ป้อแม่ลูกตุ๊กข์ผานผูกเคืองขี เป๋นมิจฉาทิฏฐิบาปเศร้า บ่มีใจ๋เจื้อคุณแก้วเจ้าตังสามประก๋าน มักกระตำก๋านตางบ่งามอยู่ใจ๋ใจ๋ เต้าว่ามีลูกจายคนเดียวนามจื้อเหลียว บอกเล่าว่ามหินทะเจ้ากุมาร เจ้าก็มีใจ๋บานผ่องแผ้ว มีใจ๋เจื้อในคุณแก้วตังสามประก๋าน เต้าว่ามีใจ๋บานใค่บวช บวชแล้วลวดบำเป็งธรรม ก็ไขกำบอกเล่าเซิ่งป้อแม่เจ้าตังสองว่า ลูกมีใจ๋ป่องใค่ไปบวช ถือผนวชปัพพชา ขออนุญาตมาวางป่อยหื้อลูกน้อยไปบวชแด่เต๊อะ ว่าอั้นแล้วนางหน่อแก้วผู้เป๋นแม่ใจ๋ยังข้องแว่เป๋นมิจฉาทิฏฐิ ก็บ่ยินดีปงป่อย ส่วนว่าเจ้ากุมารน้อยนั้นเล่า ก็ยินโศกเศร้าขี้หมอง น้ำต๋านองบ่ขาด ข้าวน้ำก็บ่อาจจักกิ๋น เป๋นอาจิณอยู่ไจ้ๆ นับอั้นได้ 7 วันก็มีหั้นแลนา ส่วนอันว่านางผู้เป๋นแม่นั้นเล่า หันลูกเต้ามองขี ย้อนว่าศรัทธามีใค่ไปบวช แม่ก็เลยลวดกล่าวถ้อย ว่า ดูราเจ้ายอดซอยสายใจ๋ กันว่าเจ้าจักใค่ไปบวชนั้นเล่า ก็ต๋ามใจ๋เจ้าเต๊อะเน่อ ว่าอั้นแล้ว เจ้าหน่อแก้วมหินทะกุมาร ก็มีใจ๋บานจมจื้น ยกมือยื่นอัญจุลี แล้วก็จ๋ากำดี ต้านต่อกับนางน้อยหน่อมาตาว่า ขอหื้อแม่นำปาลูกเต้าไปหาครูบาเจ้าอาจ๋ารย์ตี้สถานอาวาส ต๋ามโอกาสอันมีแด่เต๊อะ เมื่อนั้นนางผู้เป๋นแม่นั้นเล่า ก็ปาเจ้าหน่อเนากุมารไปอยู่กับครูบาอาจ๋ารย์ผู้ฉลาดหรือเจ้าอาวาสต๋นสิ้นสาย ต้านเจ้าก็มีใจ๋เผื่อแผ่กุณาแก่สาสอน จะสอนหื้อฮู้ตังลุ่มตังดอนเสี้ยงไขว่ เอาใจ๋ใส่สอนอักขระธรรม ตังกองวินัยอันนำจุข้อ ว่าหื้อปฏิบัติต่ออย่าขาด อย่าได้ประมาทลาสา สามเณรสิกขาอันประเสริฐ หื้อมาบังเกิดในใจ๋กองศีล ใส่ 10 สิ่งตังปัจจเวกขณะยิ่งอนันตา และอัจจมายาตังสี่ จุ่งเฮียนหื้อแจ้งถี่ถลัดทลอง หื้อฮู้ยังกองวิเศษ ตังบาลีเตศน์กองงามปิฎกะตังสามแถมเล่า หื้อหน่อเนาหมั่นเปียรนะ อดนะสาเฮียนจาใจ๋ หื้อหมั่นน้อมไหว้ภาวนาปฏิบัติ ครูบาอาจ๋ารย์เจ้า หื้อหลับเดิ็กลุกเจ๊ากระทำก๋าน ด้วยใจ๋บานพร้อมพร่ำ คือตักน้ำตักติ้วน้ำและปัดกวาด ตังข่วงแก้วอาวาสและศาลา ตังกุฏิและอาสนะหื้อดีงามนะ หื้อปฏิบัติต๋ามจาใจ๋บ่เมิน ก็จักได้ปัพพจา ส่วนอันว่ากุมารนั้นหนาหน่อเนา กันว่าครูบาเจ้าสอนปั๋น ก็เฮียนจุอันอันเสี้ยงไขว่ บ่เว้นไว้อันใด เมินนานไปนั้นเล่า ครูบาเจ้าผู้เป๋นอาจ๋ารย์ ก็หันกุมารน้อยนาถเป๋นผู้ฉลาดกองธรรม ก็มากระทำก๋านบวช หื้อเจ้าได้ผนวชปัพพจาเป๋นสามเณราหน่อเนา แล้วครูบาเจ้าต๋นผาเสริฐก็มาใส่น้ำอันล้ำเลิศเป๋นสี หื้อสวัสดีจื้นจอยว่าเจ้าสามเณรน้อยมหินทะบุญนา ก็มีหั้นแลนา ตัดนั้น ตั้งแต่นั้นสามเณรมหินทะบุญนาก็บ่ลาสาประมาท บ่ละขาดกองวินัย ถือศีลใสบ่เศร้า ปฏิบัติครูบาเจ้าและอาจ๋ารย์เป๋นนิจก๋านอยู่จาใจ๋บ่ขาดได้จุวันวันก็มีแลนา ตี้นี้จักวรรณาจ๋าเล่าเถิงนางหน่อเนาผู้เป๋นแม่ อันตุ๊กข์นักแก่อนาถา วันนึ่งนั้นนายามเจ๊า นางก็เข้าป่าเซาหาหลัว เก็บเครื่องครัวในป่า เปื้อจักไขว่หน้าเอามาขาย กันว่าได้ของหลายบ่จ๊า ก็รีบไขว่หน้าคืนมา ก็มารอดเถิงไม้เฟยนาคุ้มใหญ่ นางนาฏไท้หิวหอด ก็เลยยั้งจอดเอาแลง นางจอมแปงยอดซอย ก็นอนแล้วม้อยลวดหลับไป ก็มีหั้นแลนา ตัสมิง ขเณ ในขณะนั้นเล่า ก็มีจายมภิบาลเจ้าต๋นองอาจ ก็มาหันใส่นางน้อยนาฏนั้นไส้ ก็เข้ามาใก้จะถามว่า ปกติต๋ามจุวันมา มึงนี้นาอยู่เมืองคนได้สร้างกุศลมากน้อย หรือว่าสร้างบาปถ่อยสังจา นางก็จ๋าบอกเล่าว่าตั้งแต่เก๊าสุดปาย ว่าข้านี้บ่หมายได้สร้างยังบุญกว้างอันใด และว่าอันตี้นั้นจายมภิบาลต๋นองอาจ ก็มามัดเอานางนาฏติ้วกว่า รีบเฉพาะหน้าไปตอดยังนรกต่ำใต้ ตี้นั้นนางนาฏไท้ก็มาหันยังเปลวไฟผันแดงกล้า ก็มาใส่ใจ๋เปลวไฟอันนั้นอันงามใสเหลือเรือง ก็ยังมาใส ก็ยังมาเหมือนผ้าเหลืองของลูกข้าแต๊โสด ยามเมื่อลูกได้บวชวันนั้นจาแต๊หนอ ตี้นั้นจายมภิบาลก็เอาหนังสือสารเหตุเก่ามาอ่านจื้อนางหนุ่มเฒ่าญิงจาย อันหมายจื้อนาคนญิงจาย อันสร้างบาปบุญหลายเอาไว้ ยามนั้นยามอยู่โลกเมืองคน กันว่าฮู้ว่านางต๋ามนนี้เล่า ได้สร้างบาปเศร้ากาลี เป๋นมิจฉาทิฏฐิหยาบจ๊า ก็เอาแปนมาตบหน้านางนาฏหื้อได้ไม้มาดสามตี แล้วก็เอานางกาลีบาปใบ้ สัตว์ลงนรกใหญ่มัวดำ ยามนั้นยังมีดอกบัวคำผาเสริฐ ดูงามเลิศเรืองไล บุออกจากก๋องไฟนั้นเล่า ใหญ่ขนาดเต้ากงเกวียน มาฮับเอาแม่สามเณรน้อยนาฏ บ่หื้อได้ไหม้มาดเคืองกา แม้นขนก๋ายานั้นหนอ ก็บ่คดงอสักเส้น เหตุว่าเปลวไฟหลีกเว้นบ่มากาย จานรกตังหลายได้หันต่างอัศจรรย์แต๊เล่า จึงเอานางหน่อเนาออกจากยังนรกวิบากเลวไว แล้วก็นำไปสู่สถานตี้นั้น จายมภิบาลต๋นองอาจก็มาถามนางน้อยนาฏเป๋นมิจฉา ว่ากูได้เอาหนังสือมาเล็งผ่อดูอ่านจูข้อความใน ก็เต้าว่านางนั้นไปกระทำบาปบ่ได้หาบตางดี เป๋นมิจฉาทิฏฐิหยาบจ๊า จึงเอามึงนางนั้นไปตกนรกเปลวไฟ ป้อยบ่เป๋นสันใดสักสิ่ง เป๋นนาบุญยิ่งได้สังจา นางนั้นนาก็มา อันนางสร้างมาแต่ไท้ ยามนั้น ยามอยู่โลกใต้เมืองคนนั้นจา สาอิทธิโย เมื่อนั้นนางผู้เป๋นแม่สามเณรน้อยก็ตอบถ้อยกิริยาว่าตั๋วแห่งข้านี้นา แต่ก่อนยามอยู่บ่อนเมืองคน ก็บ่ได้สร้างกุศลสังสักหยาด บ่ได้ก็มีความประมาทลาซา เต้าว่ามีปุตตาลูกแก้วอันบวชแล้วเป๋นสามเณรนะ ถือศีลกระตำเปียรใจ๋ใจ๋ อยู่เวียงใหญ่สาวัตถีปู๊นแลนายเหย เมื่อนั้นจายมภิบาลมหาราชาก็เอานางคืนมาบ่จามาสู่โลกลาเมืองคน นางก็ฮู้คิงต๋นปิ๊กฟื้นสะดุ้งตื่นจากกำฝัน แล้วก็รีบเร็วปันคืนสู่ยังตี้อยู่เกหา ก็กล่าวกับปุตตาหน่อเนา หื้อฮู้เก๊าว่าความในอันต๋นได้ไปยานั้นโสด ไปตกหม้อนรกโหดอเวจีนั้นแลนา ส่วนอันว่าเจ้ามหินทสามเณรน้อยก็มากึ๊ดคาค้อยในใจ๋ ว่ากูทรงศีลใสสมณเพศ ก็มีคุณวิเศษแต๊โสด ก็ได้ผายโผดแม่บุญนา กูนี่นาฮู้แล้วควรจักโผดป้อแก้วแถมหน หื้อได้ป๊นจากกรรมทารุณเอาไม้ เปื้อหื้อได้เจยบานอยู่บ่ปอนานเนิ่นจา บุญแก่กล้าต่อตำก็ได้เถิงอุปสัมปทากรรมเป๋นเจ้าภิกขุเจ้า ทรงศีลใสบ่เศร้าจอยโจท เจ้ายังได้โผดญาติกา วงศาก็ถือเอาวิปัสสนาไปใจ๋ใจ๋ ก็ด้วยใจ๋ใฝ่ยินดีเรียนปิฎกมีตังสาม สิ่งเรียนบาลียิ่งสุดปาย กองวัตรหลายจุข้อ ปฏิบัติต่อจุหนุน มีพุทธคุณเป๋นเก๊า พระธรรมคุณเล่าเป๋นสอง พระสังฆคุณปองดวงบาน และทวัตติงสาการคุณใหญ่ มีเกศาโลมาใฝ่กองงาม เมตตาภาวนาต๋ามจะใจ๋ เปื้อหื้อได้เจยบานบ่ปอนานแต๊เล่า ป้อแม่เจ้าตังสองขา กรรมปามาจุจอด ก็ได้มวยมอดวำวาย ก็ได้ไปกลับก๋ายไปเป๋นเปรต ได้ฮับทุกขเวทนา ก็ไปแสวงหาลูกเต้าได้ ก็ได้จั่วปบภิกขุเจ้าลูกของต๋น ไปพบจั่วภิกขุเจ้าต๋นเป๋นลูก จึงจ๋าผูกกำไปว่า ดูราสายใจ๋เหย ลูกเต้า บัดนี้กรรมอันเก่าสร้างไว้มาเลยมาไล่ราวี หื้อได้เคืองขีเป๋นเปรตทุกขเวทนา ส่วนว่าเจ้าภิกขุบุญหนา ผู้เป๋นลูกก็มีเมตต๋าถูกต๋ามธรรม หื้อต๋นป้อแม่ป๊นจากกรรมอันเป๋นเปรต ออกจากเขตเคืองขี กันว่าระวายตรีรุ่งแจ้งแล้ว เจ้าภิกขุต๋นแก้วผู้มีศีลอาจ ก็ไปบิณฑบาตต๋ามกองปราชญ์เจ้า เจ้าก็เอาข้าวและน้ำอันต๋นได้พร่ำบิณฑบาตมา มาถวายยังครูบาใส่บาตรแล้วก็หลั่งน้ำหยาดอุทิศผลไปหาป้อแม่สองต๋น ไปหาสองต๋นป้อแม่ อันบุญนั้นน่ะก็แผ่ไปรอดปาหื้อ สอง ยอดบุญหนาได้ไปเกิดเป๋นเตวบุตรเตวดาต๋นประเสริฐอยู่วิมานคำโขงสวรรค์ ก็มีหั้นแลนา ตี้นี้จักอาจ๋าด้วยอานิสงส์แห่งก๋านบวชก่อนแล จัตตาโร เม อานันทปุคคลา ดูรามหาเถร มหาอานันทเถร ปุคคละผู้ใดมีใจ๋เปียร ใจ๋ใสแก่กล้า ได้หื้อข้าใจ๊ญิงจายออกไปบวชเป๋นสามเณร ก็จักได้อานิสงส์สี่กับ ถ้าบวชเป๋นภิกขุเจ้าก็จักมีได้อานิสงส์แปดกับ กั๋นว่าหื้อลูกจายแห่งต๋นออกไปบวชเป๋นสามเณรก็จักได้อานิสงส์แปดกับ กั๋นว่าบวชเป๋นภิกขุ ก็จักมีอานิสงส์ 16 กับ กั๋นว่าญิงผู้ใดหื้อสามีกาออกไปบวชเป๋นสามเณร ก็จักได้อานิสงส์ 32 กับ กั๋นว่าบวชเป๋นเจ้าภิกขุ ก็จักได้มีอานิสงส์ 64 กับ กั๋นว่าปุคคละผู้ใด มีใจ๋ใสศรัทธาออกบวชด้วยตนเอง ก็จักมีอานิสงส์มากนัก บ่อาจจักสังขยาได้ จะเปรียบเทียบไว้คือดังมหาสมุทรอันเป๋น เอาน้ำมหาสมุทรมาเป๋นน้ำหมึกเขียน เอาเขาสิโนรา เอาเขาสิเนโรมาเป๋นปากกา เอาอากาศนั้นมาเป๋นใบลาน เอาเตวบุตรตนมีอายุปันปีติ๊บนั้นมาเขียน ยังอานิสงส์แห่งผู้บวชก็บ่อาจจักเสี้ยงได้ ย้อนว่าเตวบุตรตนนั้นจักเสี้ยงอายุไขไปก่อนแล ตี้นี้จักจ๋าโดยกับก่อนแล อันว่ากับนึ่งนั้นนา เปิ้นจักอุปมาไว้ดังหิน ดังดอยอันสูงได้ 100 โยจนะ ลวงกว้างก็ได้เสมอกั๋นทิศตังทิศตังสี่ กั๋นว่าได้ 100 ปีติ๊บไหน เตวดาก็เอาผ้าอันอ่อนสุขุมานมาลาด กวาดแลลัดเตื้อนึ่ง เมื่อได้หินก้อนนั้นค่อมไปเปียงแผ่นดิน อันนั้นแหละได้จื้อว่าเป๋นกับนึ่งแล ส่วนอันว่าเจ้ามหินทกุมารเถรกั๋นก็บำเพ็งปารมีธรรมบ่ขาดบ่ประมาท ละสากั๋นได้เถิงอา ก็ได้เถิงอรหันตาวิเศษ ดับยังกิเลสภัยมารก็มี โดยประก๋านดังกล่าวมานี้แหละนา ปปัจจานิทิตา ปปัจจาอานิสังสานิทิตา กิริยาอันกล่าวยังธรรมอานิสงส์แห่งก๋านบวช ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 คุกคุกคักคัก ผ่อนลงเด้อ ต๋ามคติวิสัยเนาะ ต๋ามยี่ห้อ มันมีนาหลายหอมอย่างน้องเจเจว่านะ ฝุ่นหายไปหมดแล้วลง โอ้ อันนั้นไอ้บุญใจ้ก้าเนี่ย เอาธรรมมาส่งไว้ข้างหลังกั๋นเนี่ย ฟ้าหลังฝนย่อมแจ่มใส บนฟ้ายังมีฝน คนยังมีฝันเนาะ อ้าว เตสน์น้ำเตสน์ธรรมจบไปแล้วเด้อ แม่จันติ๊บ แม่จันติ๊บ เกตกาลาม ฟังเตสน์ฟังธรรมกั๋นไป สรุปเจ้าแล้วนี่แหละ สรุปแล้วนะ ก็ต้องขอขอบคุณเด้อ กับศรัทธาญาติโยมตี้เปิ้นฟังกั๋น ฟ้าแพะฟ้าฮ้องมีแล้ว เดี๋ยวนี้อยู่ดีสบายเนาะ อยู่ดีสบายแล้ว นี่เป๋นน้ำธรรมคำสอนอานิสงส์ อันนี้มันเป๋นธรรมใหม่นะโยมเนาะ ถ้าเป๋นธรรมสมัยเก่านี่จะยาวแล้วนี่ หน่อยนึ่ง แล้วก็เปิ้นจะอารัมภบทเถิงศีล 5 เถิงศีล 10 ลอ ตั้งแต่ศีล 1 ไปเถิงข้อ 10 เนี่ย มันมีหยังพ่องอี้นะ แต่เปิ้นรวบรัดตัดต๋อนธรรมบ่าเดี่ยวนี้มันบ่ใจ้ปอยาวเนาะ ศรัทธาญาติโยม แต่ธรรมจื้อเหมือนกั๋น แต่ลางเตื้อก็มันก็ไปคนอย่างก็มีนะ มันก็ไปคนอย่างก็มีเนี่ย แต่ว่าก็เป๋นน้ำธรรมกำสอนตังนั้น ศรัทธาญาติโยมเนาะ ก็ฟังกั๋นไปเต๊อะเนาะ ฟังเอาน้ำธรรมกำสอน เตศน์หมนๆ ว่ากั๋นนะ เอาน้ำธรรมกำสอน ข้อวัตรปฏิบัติเปิ้นมาอย่างใดอี้นะ ก็เอามาเสนอแนะ ศรัทธาญาติโยมได้ฟังกั๋นเนาะ วันพูกนี้ก็จะน้อมนำเอาพระธรรมเตสนาตี้ตุ๊อุ้ยเนาะ ตุ๊อุ้ยหลวงปู่บุญปั๋น ปุญญธัมโม เปิ้น โอ้ ตั้งอกตั้งใจ๋ซื้อมาฝากตุ๊ลุงนะ เป๋นธรรมก๋านระลึกเถิงความต๋ายนะ หมายความว่ามรณสติ นึกเถิงความต๋ายอันจะมาหาตนเฮาเนี่ย มันตึงมีมาเหมือนกั๋นหมดอะนะ มันจะเป๋นจะใดก็ยาวเหมือนกั๋นเน่อ อันนี้มันเป๋นธรรมเมืองเนี่ยนะ แล้วก็เปิ้น ณ บัดนี้นะ ณ บัดนี้ เป๋นธรรมบรรยายยาวเหมือนกั๋นนะโยมเน่อ พูกก็กอยฟังไปก็อัน มันน่ะเป๋นธรรมตี้ว่าเตศน์ยากหน่อยนะ เตศน์ยากหน่อย ก็เป๋นหยังอดถ้าฟังเนาะ เดี๋ยวก่อนเน่อ ตุ๊ลุงจะเอานี่มาว่าแถมกำนึ่งก่อน ศรัทธาญาติโยม เวลาเปิ้นเลอะนะ เวลาเปิ้นเลอะ ก็เดี๋ยวก็เอานี่มาหน่อย เอานี่มาหน่อย ต๋ามสไตล์ตุ๊ลุง ของแม่แดงแถมแล้ว อันนี้นะ หนังสือ ของแม่แดง อันนี้มีหยังพ่อง เมื่อปี้เมื่อน้องเฮาเนี่ยนะ ปี้น้องกั๋นฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสิ้นเปียงนะ อันนี้เปิ้นว่าปี้น้องไก๋กิ๋นโหไก่ ปี้น้องใก้กิ๋นแสนมุย มันเป๋นจะใด ลองฟังว่านะลุงเน่อ ปี้น้องอยู่ไก๋กั๋นนี่นานๆ ก็จะได้มาปะมาเยี่ยมกั๋นแหมกำนึ่งนะ ก็มักจะมีของตี้มาฝากโดยความยินดี มีหยังตี้หามานะ ก็หามาแบ่งมาสู่จู๊กั๋นกิ๋นนะ เอาไก่กำหยังก้าเนี่ยเอามาสู่จู๊กั๋น เจ๊านี่ โยมตี้อยู่ลุ่มนี่ก้า อยู่ลุ่มนี่นะ ก่อนเพลเนาะ เปิ้นขี่รถเครื่องเข้ามาเนี่ย ตุ๊ขอปอนหน่อย ปอนหื้อป้อหน่อยเนี่ย หลวงป้อเปิ้นว่าโทรศัพท์น่ะ นั่งตวยกั๋นเนี่ย ปื้นโฮงใหม่ฮะก้า เฮาก็ปันปอนสะปี ปอดีป้อมีโจคหน้อย ได้สองใบว่ะ ได้ 7,000 ป๋าย ก็เลยซื้อไก่ย่างห้าดาวมาหื้อสองตั๋ว เป๋นอันอาหารเพล ตุ๊มีข้าวก่อเนี่ย โห ข้าวมีปอเลิกอะ อันนี้เป๋นกับเอาเน่อเนี่ย แล้วก็เตียวลงไปว่ะ ขี่รถเครื่องลงไป ขอบคุณหลายๆ เนาะ อ้าว ปี้น้องอยู่ไก๋นานๆ จะมาหากั๋นมาเยี่ยมมาเยือนในเตื้อนึ่ง ก็นำจะเอาหยังพ่องกิ๋น จิ๊นก้าไก่ก้าเนี่ยมาสู่จู๊กั๋นกิ๋น ส่วนปี้น้องอยู่ใก้กั๋นเนี่ยมักจะมีก๋านทะเลาะเบาะแว้งกระทบกระทั่งกั๋นพ่องเนาะ ปี้ๆ น้องๆ อยู่ใก้กั๋นเนี่ย จ๋นเป๋นเหตุหื้อเกิดก๋านวิวาทกั๋นบ่อยๆ จ๋นต้องเปรียบเทียบเอาไว้ว่า อยู่ใก้ก็กิ๋นแสนขวัญหรือว่าแสนมุย นี่นะ เปิ้นว่าตึงหื้อฮักกั๋นเนาะ หื้อฮักกั๋นแปงกั๋นนะ กำกลอนเปิ้นก็มี กำเดียวก็เรียกว่ากำกลอนค่าวฮ่ำเนาะ กำเดียวก่อน เอานี่แถมบทนึ่ง ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ อย่าผูกมั่นกำเวร นี่ ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ อย่าผูกมั่นกำเวร เป๋นจะใด เปิ้นก็บอกว่าปี้น้องกั๋นนั้น เมื่อมีเรื่องทะเลาะเบาะแว้ง มีเรื่องทะเลาะวิวาทกั๋น ตันเปรียบเหมือนมีดนะ ตี้ฟันน้ำเนี่ย มันฟันน้ำมันบ่ขาด แต่เปิ้นบ่ต้าน้ำแข็งก่อนนะ มันฟันกั๋นตึงปุดโด คือมันย่อมจะบ่ขาดกั๋นจากกั๋น ครั้นเมื่อว่าหายโกรธหายเกลียดแล้วก็จะกลับมาฮักใคร่ปรองดองกั๋นอย่างเดิม แน่ คืออาจจะบ่มีก๋านอาฆาตพยาบาทปองร้ายกั๋นเนี่ย มันปี้น้องกั๋นตึงผิดกั๋นเนาะ แต่บางตี้บางแห่งนะ ศรัทธาญาติโยม มันก็มีเหมือนกั๋นเนาะ จังมีนะ จะมีบ้านเฮาเมืองเฮานี่ เวลาป้อต๋ายแม่ต๋าย โปดโต้ สมบัติหรือว่ามรดกมันบ่ลงตั๋วอะ ฟ้องร้องกั๋นกะดู เอาสตางค์หื้อทนายหมดอะ ฟ้องร้องกั๋น ปุตโต ขึ้นโรงขึ้นศาลน่ะ เนี่ย เลยผิดกั๋น เผาผีก็มีนะ ศรัทธา ป้อแม่ ลูกยังฟ้องร้องป้อแม่ก็มีนะ ขึ้นโรงขึ้นศาลนี่นะ จั้งมีนะ ศรัทธาเนาะ แต่มันจะมีบ้านเฮาเมืองเฮาเน่อ แถมบทนึ่งเปิ้นก็ว่า ปี้น้องกั๋นเหมือนมิตรขี้เม้ง เต๋มฝุ่นแล้วหากตึงมี เนี่ย ขี้เม้งก็คือสนิมนะ ศรัทธา ซำเตื้อนะ เฮาฝุ่นนะ เริ่มมาบๆ แล้วเมื่อก่อน ตุ๊ลุงไปฟั่นโหลกั๋นเนี่ย ฝุ่นเริ่มมาบๆ เอาใส่ฝักไว้ ฝักมีดนะ ฝักมีดก็ทำโดยหวายเนี่ยก่ะ ศรัทธา เดี๋ยวนี้บ่มีอะก้า ฝักมีดนี่น่ะ ฝักพร้า ฝักพร้า เปิ้นเอาเสียบเข้าหาดู เหน็บแอวอันนี้ กาว่าฝุ่นเริ่มมาบๆ เนี่ย ขาว โอ้โห เอาแยงแว่นก็ได้ ตกพูกมาแล้วมาถอดผ่อเลาะ ดำคือลือ เป๋นขี้เม้งหมดอะ เปิ้นว่าขี้เม้งมันเกิดกับเหล็กนะ ปี้น้องกั๋นเหมือนมิตรขี้เม้ง แต่ฝุ่นแล้วหากตึงมี เนี่ย เปิ้นบอกว่า ปี้น้องกั๋นเปรียบเหมือนเหล็ก ตี้กับสนิมย่อมจะอยู่คู่กั๋น เนี่ย จะอยู่คู่กั๋น ก๋านทะเลาะวิวาทนั้นย่อมเป๋นธรรมดาระหว่างปี้ๆ น้องๆ เนี่ย มันเป๋นธรรมดานะ เป๋นปี้ๆ น้องๆ มันตึงผิดกั๋นพ่องอะ เหมือนสนิมหรือว่าขี้เม้ง มันกัดกิ๋นเนื้อเหล็กนั้นนะ หากเฮานำไปลับไปฝุ่น ไปฝุ่นหินใหม่แล้ว สนิมนั้นก็จะหายไปกำนึ่งนี่นะ ซึ่งก็จะต้องมีก๋านปรับความเข้าใจ๋ซึ่งกั๋นและกั๋นเน่อ ความบาดหมางนั้นก็จะหมดไป นี่ อันนี้นะ ระหว่างปี้ๆ น้องๆ เน่อ ศรัทธาญาติโยมตังหลาย มีกำตี้เปิ้น ตุ๊ลุงจังว่าน่ะ เปิ้นว่า เฮาปี้น้องกั๋นนั้นฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสิ้นเปียง กั๋นปี้ว่าแล้วน้องจักไปเถียง ตัดก้อมสิ้นเปียงได้หยัง พ่องเจ้าเกิดแล้วก็ต๋าย บ่เมินก็เฒ่า หนีความต๋ายไปบ่ป๊น อย่ากระตำกรรมหื้อมันล้ำล้น กรรมมันจั้งใซ้ตันเฮา ปี้ๆ น้องๆ อย่าตื้อเฮาเขา จักปาเอาเฮาหมางใจ๋เป่าจ้อย ปี้น้องเฮานั้นอยู่กั๋นเป๋นถ้อย บ่มีมลทินขุ่นจ๊ำ ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย กั๋นว่าน้องผิดนิดผิดหน่อย ตั๋วปี้ก็คอยอภัยโต้ษหื้อ ยามเจ็บยามเป๋นใผจักมายื้อ บ่เหมือนวงเดียวปี้น้อง นี่ หลวงพ่อเต๊อะนะ ศรัทธาญาติโยมตังหลาย กั๋นเวลาเจ็บปิ๋นยินอุ่น ไปอยู่โฮงยู้โฮงยา มันเหมือนปี้เหมือนน้องสักคนน่ะ ไปเยี่ยมไปใจ๋ก่ะเนาะ ซำเตื้อ ป้อก็ดี แม่ก็ดี เจ็บปิ๋นยินอุ่นอยู่ปู๊นโฮงยาปู๊น ปันกั๋นนี่นะ ปันกั๋นไป อีกคำมึงไปวันเน่อ วันนี้นะ ไปเน่อ มึงไปก็โผมึงไป พูกมาเน่อ พูกมา วันฮืออีหล่า เปิ้นปันกั๋นโอ้ โอ้ อีหล่ามีเวลาเน่อ ขายโคนี่ จ้างเขา จ้างเอา จ้างเอา จ้างขี้เงา เก้า เก้า ก่อนปี้น้องเขานึ่งจะว่านี่ดอก มันเอากูมึงอี่บ่าใส่กั๋นหมดอะ มึงไปกับกูเน่อ มึงเก้า อันน่ะ มันบอกหื้ออัน บ่ายเก้าแบบ เอามาละ คืน 200 อะ ก็มึงเอาหยังนักกำเลย 100 เดียวก็เอาก้า มา มันจ้างกั๋น จ้างต๋ากั๋นนะ เนี่ย ปี้ๆ น้องๆ นี่นะ ศรัทธาญาติโยม เวลาเจ็บปิ๋นยินอุ่น มันเหมือนปี้เหมือนน้องสักลายแล้วนะ คนอื่นคนไก๋เข้ามานั่งสอง มีต๋าผ่ออั้นดูดาย บ่เหมือนปี้น้องจ้วยกั๋นลวงลาย ยามบ่สบายจ้วยกั๋นผ่อเฝ้า พ่องปันแผวเงิน พ่องปันแผวข้าว จ้วยกั๋นยุกยาผ่อไป ปี้น้องใก้กั๋นเฮาหวังใค่ใจ๋ ยามเจ็บป่วยไข้หิวแลง นี่ ยามอยู่จุ่มเนื้อจักไปปากแข็ง จากำรุนแรงเล่าเหนือเล่าใต้ มัวเมาผิดกั๋นแล้วเฮาจักได้อะหยังคืนมาแล้วไท้ อันนี้ตุ๊ลุงจังเอาว่าในงานต่างๆ นะ คือฮักกั๋นแปงกั๋นนี่ก็ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติ เมื่อว่าเฮาอยู่ตวยกั๋นหลงกั๋นหลายตึงโลกเนี่ย ปิ้นเปิ้นลมเกิดลมแก่ ลมเจ็บลมต๋ายเหมือนกั๋นนะ ปิ้นปี้ปิ้นน้องกั๋นหมดอะ ศรัทธาเอ้ย นะ เอามาหันกั๋น ปะกั๋น ได้ยินกั๋นก็เป๋นบุญน่ะนะ เป๋นบุญแล้วนะ บุญอย่างใด บุญตี้เฮาได้ยินได้ฟังกั๋น บุญตี้เฮาได้ปะได้หันกั๋น ก๋านปะกั๋นเฮายิ้มแย้มใส่กั๋นนี่มันม่วนลอนะ หมายความว่าจาติแล้วปางหลังได้ทำบุญตวยกั๋น อย่างเปิ้นว่า มีความฮักกั๋น บางพ่องเนี่ยโตป้ออยู่เมืองนอกปู้นน่ะ ศรัทธา นันทาไอ้เนาะ นันทามาเป๋นเขยบ้านเฮาเนี่ย แน่ ก็บุญเปิ้นสร้างกั๋นมาจัดแล้ว ปางใดบ่ฮู้เนาะ เปิ้นยังได้แล้วก็ลูกสาวว่า ก็งามขะโยะขะโยะเนี่ย มาเยียะว่าบ่ได้เนี่ย เปิ้น โอ้ เป๋นดีกับลูก เป๋นดีกับนันทาเนี่ย เฮ้ย มันงามเนาะลูกเฮาเนี่ย มันบุญเปิ้นนะ มันจะเป๋นเรื่องบังเอิญเลยเนี่ย บุญจัดแล้วปางหลังเนี่ย เกิดมาปบมากั๋น มันเป๋นเนื้อคู่กั๋นเนี่ย มันเป๋นบุญน่ะ ศรัทธาเนาะ เหมือนกับเฮาไปปะกั๋นน่ะ กะหันปุ๊บเนี่ย หมอนี่มันเยี่ยมจับต๋ากูนำเลยน่ะ หมายความว่าได้ทำบาปตวยกั๋นเนาะ เอาอู้ง่ายๆ นะ หมอนี่มันเยี่ยมจับต๋านั่นน่ะ มันใค่เอาเลยน่ะ หันกั๋นปุ๊บก็มาจังกั๋นปั๊บนี่ ก็คือว่า ถ้าเป๋นศัตรูกั๋นมาเก่าก็ไปฮู้ ใผไปฮู้จะใดเนาะ ศรัทธาญาติโยมตังหลาย อันเนี้ยนะ ก็ศรัทธาญาติโยมก็ควรพิจารณา วันพูกนี้ตุ๊ลุงก็จะเอาอันนี้ก่ะ โยงเข้าบาตรก้า ไหว้พระฮับศีล โยงเข้าพระเจ้า ต๋ามแบบเบาตี้ตุ๊ลุงเกยเอาวันเสาร์นะ ตี้เป๋นวันนี้นะ วันนี้บ่เอาเตอ เป๋นวันศีลแต๊ๆ แต่ว่ากำหนดกฎเกณฑ์จะเป๋นวันเสาร์เนาะ วันเสาร์นี่จะเป๋นวันตี้เฮาจะได้โยงเข้าบาตรกั๋น โยงกุนโหลงโดยกุนโลมไว้เนาะ แล้วจะสุมาแก้วเจ้าตังสามตวยนะ ของตุ๊อุ้ยเฮานะ เปิ้นอุตส่าห์ส่งมาหื้อตุ๊ลุงอะนะ ตุ๊ลุงก็จะว่าไปต๋ามนั้นเนาะ แล้วก็วันพูกนี้จะเอาอันนี้มาว่าตวยเนาะ นะ งานวันเกิดยิ่งใหญ่ ใครคนนั้นฉลองกันในกลุ่มผู้ลุ่มหลงนะ ใผได้ก็ว่าตวยกั๋นเนาะ พูกนะ มันเป๋นกำสรรเสริญน่ะ วันเกิดลูกเกิบใคร วันต๋ายแม่น่ะ น่าเศร้าแท้น่ะ มันมีดู ศรัทธาลองฟังว่าเรื่องพูกนะ ตุ๊ลุงก็ดู ปารมี 30 ทัศ ปารมีเก้าจั้นก็ยังมี ตุ๊ลุงมันอ่านจ้ามแล้วนี่ ข่าวหนตางไปนิพพานของตุ๊อุ้ยเฮาก็ยังมีอยู่นี่นะ แล้วก็สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ สาธุ พระปัญญาปารมี วัดแวดล้อมน่ะ วิริยะปารมี อ้อมระวังดี ศีลปารมี ปังกะหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานปารมี หื้อเป๋นผืนตังต่อ มันจะได้กำปากนี่ อย่างแม่สายทองเขานี่เน็ตก่ะ อันนี้ตางอาจ๋ารย์พระครูเปิ้นว่าประจ๋ำนะ อาจ๋ารย์พระครูวรธรรมนันท์ ผู้ว่าถ้าฟังเปิ้นเน่อ เปิ้นจะเอาปารมีเก้าจั้นของครูบาเจ้าศรีวิชัยนะ ตุ๊ลุงก็ไปต๋ามสไตล์ตุ๊ลุงนี่ อ๋อ เนาะ ศรัทธาเนาะ มันจะว่าจะจ่างไปหื้อหมดเนาะ ก็ค่อยว่ากั๋นไป เอาอันนี้มาว่าแถมกำนึ่งเกินเนาะ เนี่ย คารมตุ๊ลุงธรรม เปื้อตุ๊ลุงก็เอาหันหน่อยนี่หน่อยไปอะเนาะ เอาง่ายๆ นะ ไปว่าไปเบื่อกั๋นเต๊อะเน่อ ศรัทธาเน่อ ไปอิ่มไหนไก่จังกั๋นเต๊อะนะ มีไหนเหรอ อ้าว อันนี้นะ ข้อคิดเตือนใจ๋เน่อ อย่าเป๋นคนโอดฉลาดนะ อย่าเป๋นคนโอดฉลาด อย่าขาดก๋านระมัดระวัง นี่ ถ้าเป๋นคนฉลาด จะไปขาดก๋านระมัดระวัง อย่าเกลียดจังคนตี้เปิ้นตักเตือน เปิ้นตักเตือนนี่จะไปจังเปิ้นเน่อ ศรัทธาเน่อ เปิ้นตักเตือนนี่นะ ถือหมายความว่า เปิ้นมาจี้โต้ษหื้อเฮานะ เปิ้นมาเตือนเฮานะ เปิ้นจี้ขุมทรัพย์โดนะ เปิ้นจี้ขุมทรัพย์ เฮาจะได้ปรับปรุงตั๋วเก่าเฮาเองอะ จะได้ปรับปรุงตั๋วเก่าเฮา อันนี้เปิ้นว่า อย่าไปโขดตี้คนตี้เปิ้นมาตักเตือนนะ อย่าลืมเลือนสิ่งคำหมั้นสัญญาเนี่ย คำหมั้นสัญญาเฮาก็จะไปลืม คำหมั้นสัญญาตี้เฮาสัญญาไว้จะใดนี่นะ อ้าว แล้วก็อย่าวางวาจาเยินยอ แน่ อย่าหลงวาจาเยินยอ กำเปิ้นยอหน่อย อย่างเฮานี่คนคิงปูมันแหละ กำเปิ้นยอน่ะ มันชอบยอ เตียวผมจางกับเฮา เตียวเข้าไปในนะ เปิ้นเอิ้นมา เอ้ยนะ ปุโต เตียวออก มานี่ โอ้ ต๋าโตเก่านี่ยอเปิ้นอยู่หื้อเมีย อย่าไปเขิน อย่าขอเกินหื้อเนี่ย อย่าขอเกินหื้อ ของเปิ้นกาจัดแปงมาขอเนี่ย เปิ้นได้หื้อนะ แล้วก็อย่าใก้คนอันธพาลนะ อย่าไปใก้คนอันธพาลเน่อ คนอันธพาลเนี่ยนะ คนบ่ดีนะ เปิ้นว่า อเสวนา จะ พาลานัง นะ คนพาลเนี่ย ปาคบกับคนพาล พาลจะพาไปหาผิดติ๊กๆ อะหลวงเหย คบบัณฑิต บัณฑิตก็จะไปหาผล คบกับคนจ๋น อันนี้มีเนาะ แล้วก็อย่าไปสันดานทุจริต นี่ ทุจริตนี่นะ ศรัทธาญาติโยม มันก็บ่ดีเหมือนกั๋นนะ อย่าไปสันดานทุจริต มันตรงกันข้ามกับสุจริตเนี่ยนะ อย่าไปผิดระเบียบนะ กฎระเบียบเปิ้นวางไว้โลดนะ อย่างบ่าเดี่ยวเนี่ย กฎระเบียบนะ เปิ้นก็มีเคอร์ฟิวอยู่ แต่เปิ้นปลดปล่อยไปเตื้อน้อยเตื้อน้อย จะไปไหนคืนฮุ่งปิ๊กมาบ่ได้ เฮาต้องอยู่บ่หื้อมันเกิน 5 ทุ่มเนี่ยนะ ไป กั๋น 5 ทุ่มแล้วเปิ้นบ่สัญจรไปไหนละนะ จะไปผิดกฎระเบียบเปิ้น อย่าไปเอาเปรียบสังคม นี่ อย่าไปเอาเปรียบสังคม อย่าไปพูดจาทับถมคนต่ำต้อยนะ โอ้ กิ๋นก็หาเจ๊ากิ๋นค่ำนะ กิ๋นก็ตุ๊กอย่างเงี้ยนะ ไปติตายเปิ้น ไปทับถม ไปอู้จ๋าทับถมเปิ้น กิ๋นยังไปเซาะฮับจ้างปะ อย่าคอยแต่จ้องจับผิด นี่ แต่ไปจับผิดเปิ้นเน่อ คอยจ้องจับผิดเปิ้น อย่าไปทำดัดจริตจ๋นเกินงาม นี่ ก็อัน คนเฮาเนี่ย คนยองเปิ้นอู้สมัยก็มีดอก คนยองนี่นะ สุมาเด้อ แต่ลองว่ามันกำเน่อ ตุ๊ลุงผ่อเปิ้นสอบบ่ มันเป๋นใผตุ๊ลุงเนาะ ว่าอย่างนั้นนี่ เปิ้นอู้สมัย คนยองน่ะ เปิ้นว่า ปลาดกนี่นะ เฮาเอามาลาบหลนน่ะ เอามะเขือจ้าก็ตัดเลยนะ เหมาะ ลาบหลุนเนี่ยนะ เปิ้นว่าลาบหลุนนู่น คันยองแต๊ๆ นะ เปิ้นก็ว่าปลาดุกเอ้ยกะ เฮาเอามาลาบหลุนเนี่ย เอามะเขือแจ้ แล้วนี่คือว่ามะเขือจ้า เอามาตัดนะ เหมาะเลยนะ น้ำลายปุ อ้าว อย่าทำดัดจริตจ๋นเกินงาม อย่าหาความใส่โต นี่ ไปหาความใส่โตเน่อ อย่าไปโก๋ความจริง อย่าไปทิ้งศีลธรรม นี่ อันนี้ก๋านอธิบายก็จะกว้างขวางนะโยมเน่อ อาจจะกว้างขวางอยู่ ปอออกบ่ออก ศรัทธาฟังแล้วเป๋นจาใด นี่ ฟังแล้วก็เป๋นจาใดพ่องเนี่ย ตุ๊ลุงก็เซาะหาเนี่ย ด่าคนหื้อเลิกก๋าน นี่ จะใจ๊งานหื้อเลิกกิจนะ ด่าคนหื้อเลิกก๋าน บ่ใจ้ว่าคนอยู่หั้นติ๋มนั้นไปด่าต่อหน้ามันหั้นนี่นะ ต่อหน้า เอ๊ะ มันก็จะดีอายเปิ้นเนาะ ก็ด่าคนหื้อเลิกก๋านหน่อย จะใจ๊งานก็หื้อเลิกกิจนะ หื้อเลิกกิจ หมอนี่มันไปเกี่ยวยาได้ไงนะ แล้วเอาไปใจ๊ไปซื้อข้าวซื้อของนะ เปิ้นทอนตังค์ผิดนะเนาะ ใจ๊หื้อเลิกกิจนะ จะถูกจะผิด จงพิจารณาไตร่ตรอง นี่ จะปกครองหื้อมีความยุติธรรม นี่ จะกล่าวนำ จงมีวิสัยทัศน์ก้าวไก๋ จะนำชัย จงฮู้เขาฮู้เฮา นี่ อะไรอันนี้แปลว่า คนเฮาจะดีกว่าควาย โอ้ ก็ดีแน่นอนก่ะ คนเฮาจะดีกว่าควาย เมื่ออู้จ๋าฮู้เรื่อง นี่ เมื่อคนอู้จ๋าฮู้เรื่อง ควายจะดีกว่าคน เมื่ออู้จ๋าบ่ฮู้เรื่อง นะ มันปิ้นกั๋นเนาะ ควายจะดีกว่าคน เมื่อคนอู้จ๋าบ่ฮู้เรื่อง เนี่ย อันนี้ก็เป๋นกำพังเพย กำกว่าเก่าเน่อ ศรัทธาเน่อ อ้าว อันนี้เปิ้นว่า แก๋งประจ๋ำงานนะ ศรัทธาญาติโยมเน่อ แก๋งประจ๋ำงานมันมีหยังพ่อง งานศพก็ดี งานเฮือนใหม่ก็ดี งานกิ๋นแขกแต่งงานนะ มันตึงขาดบ่ได้นะ มีหยังพ่อง แก๋งบ่าหนุนก้า ทำบุญขึ้นบ้านใหม่นี่แก๋งบ่าหนุนเนาะ เปิ้นว่าหนุน หนุนอำนาจวาสนาบารมี หนุนนึ่ง กั๋นมันเอนไปเอนไปก็หนุนหื้อมันกุนนี่นะ อันนี้แก๋งหนุนนี่สมกับแก๋งเฮือนใหม่เนาะ ขึ้นเฮือนใหม่ แต่แก๋งบ่าฟัก ยำวุ้นเส้น ลาบไก่นี่ก็งานแต่งงาน งานแต่งงานนะลุงเน่อ แต่งงานนี่แก๋งบ่าฟัก มันหมายถึงความฮักโด วุ้นเส้นนี่ก็ขอหื้อมีเส้นมีสายเนาะ วุ้นเส้นนี่นะ แล้วก็ลาบนี่ก็คือมีลาบสักการะนี่ ลาบไก่ เหมาะก่ะ แล้วก็แก๋งฮังเล ต้มจืดของหวานนี่งานศพแน่นอน เป๋นบั้นศพเฮือนเย็น บั้นศพเฮือนเย็นนะ แก๋งฮังเลนี่นะ ศรัทธา ต้มจืดของหวานเนี่ย มันตึงประจ๋ำงานแต๊ๆ อัน ตุ๊ลุงขึ้นบ่มักดอกแกงฮังเลนี่นะ มันจื้อว่าอ่านผม บ่กิ๋นสักเตื้อ มันมันล้ำไปอะ แต่บางคนก็มักแต๊เน่อ เหมือนกับตุ๊ลุงเดียวกั๋นมันมักอะ แกงฮังเลนี่นะ แกงฮังเลมันเป๋นของแกงม่านเนาะ เมื่อก่อนเปิ้นปกครองเมืองไทยเฮา เรียกแกงฮังเลอะ เมืองมันดาเลย์อะ อันนี้ก็เป๋นอาหารก๋านกิ๋นนะโยมเน่อ เมื่อเจ๊านี้ก็มีศรัทธาตังปี้น้องเมืองฝาง แม่สีทอน ปันโยใหญ่ เดี๋ยวนี้เมืองฝางแถมได้ยินนะ เพราะว่าตุ๊ลุงเช็คผ่อแล้วนะ เอ๊ะ มันกระด้างนะ เพียงแต่มือถือตุ๊ลุงจ๊ะ ก็เดี๋ยวปี้น้องเมืองฝางได้ยินก็โทรมาผ่อเน่อ แม่ปานี มณีจรเขาก็ดี แม่จันสม หลังกาดแม่สาวก็ดี หรือว่าแม่สีทอน ปันโยใหญ่ ป้อน้อยบุญปันเขาก็ดี ลองโทรมานะ ลองโทรมาเนาะ โอ้ จะได้เวลาแล้วกั๋นเนี่ย ตุ๊ลุงลืมผ่อนาฬิกา ตุ๊ลุงจะเปิดสายกั๋นเน่อ เปิดสายกว้างไก๋ โทรกั๋นมาได้เน่อ ศรัทธาเน่อ โทรกั๋นมาหื้อก๋ำลังใจ๋ เช็คคืน ฝนตกตางใดพ่องจา อี้นะ ตกตางใดพ่องก็ลองโทรกั๋นมาเน่อ 089 955 6506 นะ เมื่อแลงอี้เนี่ยมันสายเนี่ยมันปอหนักนะ เพราะว่าสายจะห่างพ่องมันเหมือนเจ๊าเนาะ โอ้ กั๋นเจ๊านี่หนักขนาดเลยอะนะ อ้าว มาเป๋นสายแรก สายบุญมาแล้วจ้า ไหว้สาครับ กราบนมัสการท่านอาจารย์ ครับ หลวงพ่อมานิตมาแล้ว แม่นแล้ว แม่นแล้ว เขาสัญญากั๋นว่าตอนบ่ายปะกั๋นเนาะ เฮีย บ่ายก็ปะกั๋น ตะกี้เตศน์ธรรมอานิสงส์บวชน่ะ เสริมให้หน่อยเนาะ เสริม เสริมหน่อย ต้องเก่งคณิตศาสตร์ด้วยนะ ว่าหินก้อนนึ่งเนาะ สูงก็ได้ปันวา กว้างก็ได้ปันวา จ๋ำได้ว่าสักอย่าง 100 ปีทิพย์เนี่ย เตวดาเอาข้าวอันละเอียดมาปัดเตื้อนึ่ง จ๋นหินนั้นเปียงแผ่นดินได้กำอย่าง แต่ ตุ๊ลุง 20 วาเป๋น 1 โยชนะ ถ้ามันมีกี่โยชนะ ต้องคูณมัน 2,000 วากั๋นเลยเนาะ กว้าง 2,000 วา สูง 2,000 วา โต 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 อันนี้ต้องละเอียดหน่อยนะ อันนี้อันเสริมนิดหน่อยเนอะ เสริมก่ะ เสริมก่ะ แต่เจ้าที่แม่น้อยถามนะ เอ๊ะ เปิ้นว่าอันพระไตรปิฎก 45 เล่มเนี่ย มันเป๋นอย่างใด แยกไว้กี่หมวดเองนะ จริงๆ เฮาแยกหมวดละ แต่เจ้าเฮานึกเถิงว่าหมวดไหนมันมีกี่กัณฑ์เองนะ ก็สุดยอดของพระไตรปิฎก 45 เล่มนี่ก็หมายถึง ตอนที่พระพุทธเจ้าตรัสรู้และแสดงพระธรรมเทศนาโปรดแก่ทุกคนเนาะ 45 ปี๋ อ๋อ แต๊กั๋นเนาะ แล้วย่นย่อมาเป๋นสามหมวด หมวดพระวินัยปิฎก อันนี้มี 21,000 พระธรรมขันธ์ หมวดพระสุตตันตปิฎก 21,000 พระธรรมขันธ์ หมวดพระอภิธรรมปิฎกนี่มันนักเท่าเน่อ 42,000 โอ้ รวมตึงหมดเป๋น 84,000 พระธรรมขันธ์ ตี้ตุ๊ลุงเตศน์ตึงวันตึงวันเนี่ย เป๋นกำตรัส กำสั่งสอน เป๋นพระธรรมเตสนาจากพระพุทธเจ้าทั้งนั้น แม่นหมดเนาะ แม่นบ่ ก็เฮาย่อเอา อย่างตุ๊ลุงว่าอันบ่าเดี่ยวมันสั้นนี่นะ คนเขียนแล้วก็มันเขียนตั๋วเมืองก็ตั้งใจ๋อะ แต๊ก่ะ ครับ อานิสงส์บวชนี่ถ้าเฮาจะเตสน์นี่ โอ้โต ตุ๊เจ้าต้องไปสิกขา บทไปหยัง เฮาต้องเฮียนตั๋วเมืองแล้ว เฮาก็เลยเตสน์ธรรมอานิสงส์บวชก่อน เฮียนสิกขาบท แล้วไปสอบตี้อำเภอ รุ่นผมเขานี่นะ ก็จะมีตั๋วเมืองสองข้อ บาลีข้อง ภาษาไทยหั้น หมดกั๋นเจ็ดข้อลูก ครับ เป๋นบท เป๋นบท เสร็จแล้วมาท่องกำขอบวชนี่จะต้องได้นะ แล้วเตสน์ธรรมนี่เป๋นตั๋วเมือง ตอนเฮาบวชเป๋นเณรนี่เปิ้นกิ๋นเตียงกิ๋นหยัง เฮาปั๋นปอนแล้วขึ้นนั่งบนเตียงเลย ตุ๊ลุง อย่านั่งก๋างวิหารนั้น กดจัดก๋านหลายต๋นเนี่ย แค่นั้นมันสูญหั้น สูญหั้น ขึ้นละ นะโมตัสสะ เอวะเม สุตัง เอกัง สองพยางค์เลยนะ ต้องเศร้าไว้ อันนี้อย่างตะกี้อย่างตุ๊ลุงว่านะ โอ้ มันไปหันเปลวไฟหม้อนะ คกเลยว่าเหมือนเหลือง ยังพระเหลืองเนาะ ใจ๋ได้ เอามากึ๊ดใจ๋ว่า จินตนาก๋ารคนเดียวนี่ ผ่านยังพิบาลหื้อกำสองหัวใต้เนาะ ตรงเต็ง ตรงเต็ง โยนเอาไว้นะ หนึ่ง สอง สาม เลยเนาะ ดอกบัวคำก็ปิ๊กเข้ามาครับ ตังบางส่วนตะกี้เปิ้นโทรมา ตังพวก ตังดอนหลวงดอนเหลิงนะ ฟังบ่ได้ ดูครับบ่ได้ว่ะ ถ้าจะได้อันตี้ผมพูดเนี่ย มันถูก ผมจะลืม เพราะปกติเปิ้นฟังว่าเจ้านี่มันนักนะตุ๊ลุงเนาะ อันแก้ปัญหาไม่น้อยน้อย เพราะว่าศรัทธาเปิ้นบ่ตอบ ตุ๊ลุง ตุ๊ลุงก็โยนมาหื้อผม ผมว่า อ๋อ ก็เอาอย่างเงี้ย เฮานึกม่วนบ่ได้ เฮาแยกบ่ออก ก็ม่วนแล้วเนาะ มันยังว่านั่นน่ะ ขี้ลืม ขี้เลิก ขี้เมี่ยง ขี้เมี่ยง ถ้าได้ฝนทำไมนะลุงเนาะ เมี่ยงนี่เกิดกับ ดีเด้อ เด้อ แต่กี้ถ้าเอาควันน้ำแข็งก้อนหนึ่งก้านนะ ปุ๊ดเกินเนาะ ถ้าควันน้ำบ่ได้ ปุ๊ดอย่างปี้กับน้องเลยมาโคตรกันที่ตาย เกิดมาทีเดียวก็ได้ ดีแล้วลุง อันนี้เป็นคำสอนที่ดีที่สุดแล้ว พี่น้อง การมันมีควันน้ำนี่นะเนาะ โอ้ ขอบคุณหลายๆ เด้อ หลวงพ่อมานิด สาธุ ไหว้สา สาธุ ไหว้สา สาธุ อ่ะ หลวงพ่อมานิด สำนักสงฆ์หอมบุญนะ ตอบปัญหาไปเป็นที่เรียบร้อย เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ โอ้ บักเจ้านี่บัดตันสักกำ เต็กหลายเน้อ หลายอันนาที เจ้า เต็กหลายเตื้อ เจ้า ตุ๊ลุงอู้ว่าตี้เป๋นเณรนั้นกำแม่ โผดแม่ แล้วตี้เป๋นตุ๊แล้วจะได้โผดวะ โผดเหมือนกันหมดอะกะ โผดตึงแม่ตึงปอเนาะ นั่นว่านั่น โอ้ บุญหนักแต๊ตุ๊ลุงแต๊ คนจูงอย่างได้ก็ว่าบ่ได้ทำบุญทำทาน เลยมาหันอันไฟเหมือนผ้าเหลืองเนาะ ลำเปิงหันผ้าเหลืองลูกเต้า ตี้เปิ้นบวช แม่นเนาะ อย่างตี้ครูบาอาจารย์เปิ้นว่าเนี่ยตุ๊ลุง ว่าอันเวลาคนเฮาจะหมดจิตหมดใจ คือถึงกินถึงตานได้ แต่กะปุทโธเนอะ นั่นน่ะ แม่นเนาะ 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 เฮ้ย ให้กำลังใจเนอะตุ๊ลุงเนอะ โอ้ ขอบคุณแม่บุญศรีสังลิงหนักๆ เนอะ เจ้า ไหว้สาเจ้า ตุนพึ่ง สนใจได้แต่ โอ้ ตุนพึ่ง ตุนพึ่ง ขอบคุณแม่บุญศรีสังลิงเนอะ 0899556506 เข้ามาแถมเวลาเปิดเลอะ เจริญปอน ครับ ไหว้สาตุ๊ลุง ปอนน้อยบุญปันกะ ครับผม โอ้ มาฟังได้ยินแต่ดีเนาะ อ่ะกะ เปิ้นแต่ ครับผม โอ้ โทรศัพท์ ครับตุ๊ลุงกะ นั่นกะ โอ้ ของโหลได้กะได้แลไข่นั่นน่ะ โอ้ เข้าตุ๊กเข้ายากเนอะ โอ้โห แต่เจ้าเต็กชุดเจ้ามาเข้าเลยอะ นั่นกะ ตู้หาไหนก็ได้อะ โอ้ เฮ้ย ขอบคุณกันนักเลยที่ตุ๊ลุงก็เป็นหาผมนะ โอ้ ขอโทษ ขออันนี้เป็นตัวแทนเนาะ โอ้โห ที่อู้ถึงก็ขอบคุณกันนัก กันนักครับ เป็นกำลังใจตุ๊ลุงตลอดเนอะ โอ้ สาธุเนอะ ป้อน้อยเนอะ สาธุ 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 บุญรักษา เนี่ย ป้อน้อยบุญปัน ป้อน้อยบุญปัน เมืองฝาง ตุ๊ปีจ่าน้อยเราได้ยิน เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ อันนี้พี่น้องบ้านเฮา พี่อ้ายโควิดเนาะ ครับ แต่เช้าก็โทรบ่ตานเปิ้นก็เลยเปิ้นถามว่า เอาแมลงดีกว่าไอ้กะ ดอยหลัง ฮะ ฝนตกที่กาตังตุ๊ลุงเลยครับ โอ้ จะได้มันเหมือนน่ะ อ้ายเอ้ย ปุตโตหลินมาบะบะเหมือนกันเด้อ ยังดีอยู่ที่มันยังได้จุ่มได้เย็น คือของมัน ตัวหลังห้องมันเลยกะยังแดดขาวมากๆ โอ้ โอ้ คนเลยเนี่ย มันเต้นเตอ มันเต้นเตอ เต้นเดียวคืนนี้มั้ง ครับ โอ้ เจ้านี่เสียดายมันตกหลาย มันตกบะบะเนอะ ตอนตุ๊ลุงเข้ารายการบ่เดียว ยังเจ๊จุ่มเย็นอยู่เลยกะ ติดตามตุ๊ลุงตลอดเวลา แล้วก็ โอ้ ขอบคุณอ้ายโควิดนักๆ แล้วก็โทรมาตอนเพิ่น ยินดีเนอะ อ้ายโควิด โอ้ ขอบคุณ ขอบคุณ สาธุ สาธุ ครับ บึกก็โทรหาหลวงพ่อแถม วันนี้เปิ้นจะมาเตศน์พญาค้างคาก เรื่องฝนเหมือนกันน่ะ เจริญปอน กราบไหว้สาเพิ่นตุ๊ลุงเจ้า อ๋อ อันนี้ตังใดจ๊ะ โอ้ อันป่าเสาไอ้กะ เจ้า อ๋อ หลวงพ่อป่าเสาเจ้า ตุ๊ลุง โอ้ แฟนคลับไม่เน้นนะนะเจ้า ตุ๊ลุง พระเจ้าที่เจ้า เน้นขนาดเอาจุ๊บได้อะนะเจ้า โอ้ ดีกะ ก็นะกะ จ้ะ สายมันหนา เนี่ยหนาเหมือนกันนะ มันแรงเนี่ยนะ ตำบลอุโมงค์ เจ้า ได้ยินชัดเจนนะเจ้า ตุ๊ลุง อ๋อ จ้ะ ใช่กะ ขายโคด้วยนี่เนาะ เจ้า ขายของด้วย ฝุ่น แต่บุหรี่เหล้านี่มีนะเจ้า โอ้ ไปขายอยู่ เหล้า เขาเซาะซื้อตี้อื่นเนาะ เนาะ เจ้า โยมต้องขาย ขายเลยเจ้า ขายของซ้ำนิดหน่อย ขนมก้า เนี่ยจ้ะ ดีแล้ว ดีแล้ว ของตี้เปิ้นไปวัดไปวากั๋นเนาะ เจ้า อย่างเรานี่ต้องมาถามหาของโยม นี่จ้ะ ดีนะจ๊ะ เจ้า จะเป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณหลายๆ เน่อ สาธุ สาธุ ไหว้สาเจ้า โยมพรเปิ้นอยู่ป่าเส้า ตำบลอุโมงค์ปู้นนะเนี่ย ป่าเหียวป่าเส้านะกะ เจริญปอน โอ้ เข้ามาใหม่ สุมาเน่อ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน ไหว้สาท่านพระครูครับ โอ้โตย ม่วนอกม่วนใจ๋ ได้เป๋นพระครูแล้ว โยมอยู่ตังใด คนนั้นอยู่ไหน ข้าน้อยเป๋นตุ๊เจ้าอยู่เสาหินละปูนครับ ฟังตุ๊ลุงตึงวัน โอ้ ม่วนงานเน่อท่านพระครู อ๋อ ตุ๊ปี้เอกพลมูลโลก ชุตินทโร ไหว้สา ไหว้สาเน่อ โธ่ โอ้ เน็ตแต๊ๆ ฟังเฟซบุ๊กของเปิ้น ม่วนงานเน่อตุ๊ลุงเน่อ เสียดายอยู่ไก๋กั๋น โอ้ ฝนตก ฝนตกหลายเหรอปี้ ฝนตกหลาย โอ้ ก็เลยฟังธรรมตุ๊ลุงมันม่วนดี โอ้ โอ้ ได้ฟังแล้วก็เป๋นน้ำเป๋นธรรมเน่อ ตุ๊ลุงเป๋นก๋ำลังใจ๋หื้อเน่อ โอ้ ขอบคุณตุ๊ปี้หลายๆ เนาะ ม่วนแต๊ม่วนว่า ว่าจะโทรไปหลายวัน มีเบอร์ โอ้ โทรไปขอตังค์อันดอยหล่อปู้นกั๋นเน่อ วัดเสาหินเนาะ ขอบคุณหลายๆ ตุ๊ปี้เน่อ ครับ ไหว้สาครับ โอ้ สาธุ อันนี้นักเทศน์เน่อ ศรัทธาเน่อ เสาหิน ชุตินทโรเนี่ย ท่านอาจารย์เอกพลเปิ้นอยู่ปู้น อยู่เสาหินน่ะ ชุตินทโร ปู้นน่ะ ไปตางดอยติปู้นนะเนี่ย ตุ๊ลุงก็ฟังติดตามเปิ้นนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่ปราณีมาแล้ว เมืองฝาง เจ้า มาแล้ว ตะกี้ไปอันนั้นจ้ะ ไปเอาไม้อันแต่งตั้งอันบ่าฟักแก้ว อ๋อ ดีก่ะ เจ้า ตันได้ฟังตุ๊ลุงสักกำ บ่เป๋นหยังก่อ เป๋นหยังเนาะ แม่มาว เดี๋ยวนี้โทรไปก็หื้อก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณหลายๆ ก่ะเนาะ โอ้ เจ้า กราบไหว้สาเจ้า สาธุ แม่ปราณี มณีจร โต้ จื่ออย่างนักร้อง จากแม่มาวขี้เหล็กนะ อำเภอฝาง เจริญปอน โอ้ เข้ามาใหม่ เข้ามาใหม่ สุมาเน่อ กดหลับจ่าไปหน่อย 089 955 6506 ปดโตม เจ็ด โอ้ เข้ามาใหม่เน่อ เข้ามาใหม่ มันเต้นเปิดสาย มันเต้นเปิดหู อ้าว เจริญปอน ตัวตุ๊ลุงเนาะ ได้ยินเสียงตุ๊ลุง นี่โยมพิสมัยเนาะ เจ้า โยมดีเจ อัน บ่ได้เปิดอะ บ่ได้เปิดลำโพง อ๋อ ดีก่ะ ได้ยินเสียง แม่ริม โทรศัพท์สั่นปุ๊บก็เลยฮู้ สายนี่แน่นเหมือนกับอันแมงมันจะออกหัว แต๊ก่ะเนาะ สายหนักแต๊ก่ะ แต่ก่อนนี้เฮาอยู่ 96 เนาะ แล้วก็เอาชั่วโมงตี้สองมาโทรหาเน่อ ห่างเนี่ยเนาะ เดี๋ยวนี้แน่นตึง 9 ตึงป๋ายเฮ้ย เดี๋ยวนี้เปิ้นติดตามเฮาหมดอะ ตางอัน 9 ตาง 104 เอา น้องก็ฟังตั้งแต่เพลงมา แล้วก็โอ้ คนก็นักเนาะ มันก็ตึงบ่โทรไหน แต่ว่าบ่โทร วันนี้มาโทรให้วันก๋ำลังใจ๋ตุ๊ลุงเนาะ โอ้ ขอบคุณหลายๆ เน่อ พูกเจ๊าแถมวันเน่อ พูกเจ๊าแถมเจ๊านึ่ง สายแน่นกับอะหยัง เหมือนขี้อันมันจะออกหู แล้วก็อันสายตี้เปิ้นรออยู่ก็ ขออภัยตวยเน่อ เปิ้นฮับบ่ได้อะนะ พูกเจ๊าก็โทรมาแถมมากั๋นเนาะ ตอนนี้น่ะ น้องคงบ่โทร หื้อคนอื่นโทรนะเจ้า เอา ขอบคุณโยมพิสมัยนักๆ เน่อ สาธุ เจริญปอนเนาะ อันนี้เปิ้นก็จัดรายก๋านเหมือนกั๋น เสาร์ติ๊ด 3 ทุ่มเถิงเตี้ยงคืน ธรรมะคลายเครียด อาจ๋ารย์สมัครก็ตวย เจริญปอน เจริญพร นมัสก๋าน โอ้ ยายพรมาแล้ว ร้องวัวแดง สันก๋ำแปง เจียงใหม่ ยายพร ฮะ ตกอะ เสียดายมันตกเมิน มันตกบ่ปอหลายเฮ้ย มันตกบ่ปอเมิน แต่มันตกบะๆ เหมือนกั๋นน่ะ เดี๋ยวนี้มันได้ มันตกอะ มันบึดแล้ว มันแตนเด้อโล มันตกมันไปเดือดเปิ้นเด้อ ฮะ แบบ ฮะ อู้เนาะ อู้เลย เดี๋ยวเปิ้นจะตกอะ มันขวางตกอะบ่ แต่เมืองฝางเปิ้นไล่หาแล้วแม่ ตางเฮานี่ก่ำลังเริ่ม ตกทุกเม็ดอะ มื้อนั้นได้กิ๋นเห็ดถอบไปหมอ มันมืด มันบึดกะบึดจะตกอะ เมื่อคืนบึดกะ บึดอันหลวงป้อเปิ้นจะเตศน์พญากังขาก พญากบเข้าตู้อะ เตศน์ธรรม เตศน์ธรรมฝนตก อ้าว ขอบคุณยายพรเน่อ หลวงพร สาธุ กิ๋นข้าวนักๆ เน่อ กิ๋นข้าวลำเนาะ แม่พรสันกำแปงเนาะ ร่องวัวแดง เจริญปอน ไหว้สาเจ้า อันนี้ตางใด แม่ย่อยสันทราย แม่ย่อยสันทรายเจ้า อ๋อ แม่สมผัด แม่สมผัด เจ้า ฟ้าฮ้องบ่ดาย บ่ตกฝนแล้วตังเนี้ย มันตึงอั้นน่ะ เปิ้นตึงว่ากำบ่าเก่า ฟ้าฮ้องก่อนฝน คนขี้อู้มีเงิน แม่ย่อยสันทราย เจ้า เจ้า เจ้าก็โทร เจ้าก็โทรมาติดอยู่เนาะ สายแน่นว่าเนาะ แม่นน่ะ ยังว่าแมงมันออกหูเดี๋ยว ก็เดี๋ยวก็ฟังต่อแถมเนาะ ก็เดี๋ยวก็ฟังต่อแถม เจ้า เจริญปอนเน่อ สาธุ อ้าว สายต่อไป 089 955 6506 โลมกั๋นเลยเน่อ เจริญปอน นมัสก๋านเจ้า หลังกาดแม่สาว แม่จันสุมมาแล้ว เจ้า นมัสก๋านเจ้า โอ้ ฟังธรรมวันนี้ม่วนอกม่วนใจ๋ ธรรมอานิสงส์โบสถ์นะ ตะวันซืนนี่ก็ไปบวชเณรมาอะค่ะ อ๋อ ดี ได้มาฟังธรรมซ้ำ สบายใจ๋ขนาดเลยวันนี้ ฝนก่ำลังตก โอ้ ฝนตกดีเนาะ เจ้า ฝนก่ำลังตก ตกแต่เจ๊ามาละ นี่ก็ตกจังหลายอะ เดี๋ยวนี้ก็บันทึกอยู่ ก็แต่เอาล่ะ เจ้า แต่ซ้ำมาอยู่ก่ะ เดี๋ยวนี้มันไขว่กั๋นหมดแล้วเนาะ แม่นน่ะ ถ้าได้คิว ตังดอยหล่อก็สบายใจ๋ โอ้ ยินดีตวยเน่อ ได้คิวมาแล้วนะเนาะ เจ้า ได้คิวแล้ว ท่านอาจารย์บรรยงว่าได้คิวเตื้อบอกแล้วอะ เดี๋ยวนี้ได้คิวแล้ว ได้แล้ว ได้แล้ว เจ้า ขอบคุณแม่จันสมนักๆ เน่อ เจ้า สาธุ อันนี้เปิ้นเป๋น อสม. ตวย เจริญปอน ไหว้สานะครับผม อ้าว นักร้องน้องเบลมาแล้ว วันนี้ได้ 600 ก่อนวันนี้นะ วันนี้อันไปฮ้องเพลงลูกทุ่งลูกกรุง โอ้ ถ้าจะม่วนนะครับ ฝนตกเหรอ ตะปูนน่ะ เอ๊ะ ในเมืองนี่ ตะกี้ฟ้าฮ้องเหมือนกันนะครับ มันฮ้องได้ มันแตนตกเตอเนาะ ที่ดอยหล่อมีก่อครับ ตกแล้ว แล้วไปละ ตก มันตก มันเหมือนแต่ตกหลายอยู่ ตกหลายอยู่ครับ มันจะซ้ำแถมบึดแถมอะกะ คืนบึดแถมฮู้ไหน แม่งมาทางนี้ แม่งมาทางนี้ ผมกล้าดูลุงเนาะ โอ้ ตำปูนหมันนะเหรอ ตอนนี้เปิ้นได้คิวเด้อ เดี๋ยววันหลังจะไปฮ้องเพลงวัดดอยน้อยเด้อ ยินดีเน่อ บุญฮักษา สาธุ สาธุ น้องเบล น้องเบล 089 955 6506 19 สายกั๋นเน่อ ตี้บ่ได้ฮับเตื้อนะ เดี๋ยวนี้ก่ำลังได้ 13 สายอยู่นะ สายตี้ 13 เป๋นของผู้ใด เจริญปอน กราบไหว้สาตุ๊ลุง แม่บุญพินนะ เจ้า แม่หมอนน้อย โอ้ แม่บุญพิน เจ้าก็ฟัง เจ้า เจ้าโทรมาเนี่ย ได้ละ บ่ได้ มันตึงบ่ได้ มาเจ้านำทับไปหวังเนาะตุ๊ลุง ฮะนะ บ่ได้ มันเล่นเดียว เสาร์อาทิตย์จะฟังโยมพิสมัยอยู่ลูก ได้กะ เมื่อคืน พูกอะ พูก เสาร์ติดนะ 2 ทุ่มกึ่งเถิงเตง กับท่านสมัครก็ซุ่มฟังไว้อยู่ ที่โทรมาหาตุ๊ลุงตะกี้อะ ที่อยู่ตังละปูน แต่ก่อนเปิ้นออกเนาะ โอ้ นี่นักเทศน์ดังกะจากละปูนน่ะ โอ้โห นักเทศน์จากดอยติ ท่านอาจารย์เอกพล จุตินทโล โอ้ ม่วนเนี่ยเด้อ ก็โค้ช โค้ช เลยได้มาได้ฟังตุ๊ลุงแตนเนี่ย เป๋นก๋ำลังใจ๋ตุ๊ลุงเด้อ ฟังอยู่เด้อ ขอบคุณแม่บุญพินนักๆ เด้อ สาธุ เจ้า สาธุ ตุ๊ลุงเมื่อกี้ไปอู้แทรกเปิ้น เปิ้นอู้แล้ว แต่ตุ๊ลุง 089 955 6506 ตังใดก็โทรมาได้เด้อ เช็คคลื่นเช็คสายเนาะ โลมกั๋นเลย โลมหยาด โลมหยาด โทรกั๋นเข้ามาเนาะ คืนนี้ก็จะไปลืมเนอะ ฟังเตสน์ธรรมจากหลวงป้อ วัดน้ำบ่อซาววา สำนักวิปัสสนาพระบาทอุดม หลวงป้อเปิ้นจะเตศน์ธรรมพญาคังคาก เกียมไว้เน่อ น้ำมนต์นะ และน้ำขมิ้นส้มป่อย น้ำมนต์ แล้วก็ฝ้ายสายสิญจน์ตวย ไม่เชื่ออย่าลบหลู่นะ วันพูกเจ๊าตุ๊ลุงก็จะเอาธรรมบรรยายเน่อ การระลึกถึง นึกถึงความต๋ายนะ พูกนี้ก็ฟังกั๋นแถมเจ้า 1920 เจริญปอน นมัสก๋านเจ้า ตางใดจ๊ะ จากสารภีเจ้า โอ้ สารภีก็มียอมเหมือนกั๋นนะ แม่หยังกั๋นฮะ อันทาเจ้า มันอยู่สารภีเจ้า อยู่แม่ทากะก่อนอะ เจ้า ก็มาเป๋น อยู่บ้านทาเจ้า สารภีเจ้า บ้านป่าแก้โยงเจ้า โอ้ ป่าแก้โยงเนาะ เจ้า ฟังท่านผู้เจ้าเลยเจ้า โอ้ ดีกะ ม่วนเจ้า ฟังแล้ว มันถึงเวลาก็เปิดตี 2 ตึงอะเจ้า ฟังไปอะกั๋นเนาะ ฟังเพลงพอ เจ้า ฟังถึงท่านพระครูตวย พระครูที่วัดน่ะเจ้า ได้กะ ได้กะ เจ้า ม่วนอะ สักวันหนึ่งมีวาสนาได้ไปแอ่วหาเนาะ นมัสก๋านท่านเนาะ เจริญพรก่ะ ขึ้นมาได้ บุญวัดพระธาตุดอยน้อย มีประตูฮับมาได้ทุกเวลา เจ้า จะโจนลูกไปส่งอะเจ้า ดีกะ ดีกะ ขอบคุณเน่อแม่เน่อ ฮะ เจ้า เจ้า นมัสก๋านนะเจ้า เปิ้นอยู่แม่ทามาเก่าเน่อ อันนี้นะ แล้วก็มาอยู่สารภี บ้านป่าแก้โยงอะนะ ป่าแก้โยง แต่ก่อนนั้นตุ๊ปี้น้อยนี่นะ เปิ้นไปทำพิธีหยังนะ ป่าแก้โยง ป่าแก้โยงนี่สารภีโด เจริญปอน ไหว้สาเจ้า โยมแม่อยู่ตางใด แม่อยู่แม่แตงเจ้า โอ้ ปี้น้องแม่แตงมาแล้ว ตำบลหยังเนี่ยแม่แตงนี่ โอ้ เป๋นศรีสายเน่อ ตำบลอินทขิลเจ้า อ๋อ อินทขิลเนาะ ดีก่ะ ดีก่ะ โทรมาต๋ายเตื้อกะ มาเตื้อ มาเตื้อ แล้วมันบ่ว่างเนี่ยก่ะ อ๋อ ผู้ก็โทรมาแถมน่ะเนาะ เจ้า ชัดเจนดีเหรอ ฟังสถานีไหน งาน 104 เจ้า โอ้ ก็นี่ก่ะ 104 ก็อาจารย์วิศวัตร วรกิจโจ โธ่ นี่เสียงดังไปไก๋แผวปุ้นน่ะ แผวเจียงหยังก็ เจียงดาวน่ะนะ อ๋อ ขอบคุณนะแม่เน่อ แม่แตงเนาะ ตำบลอินทขิล บุญฮักษาเน่อ สาธุ สาธุ แม่แตง แม่แตง เจริญปอน โอ้ ไหว้สาต้านเจ้า วันนี้สายนักเนาะ เหมือนเปิ้นตานเข้าปี๋ใหม่ละ โยนกั๋น ก็ถวาย อันนี้ปี้หนานก๋ำลังใจ๋ต้านพระคุณเจ้าเน่อ ยางเนิ้ง สารภีนะครับ ปี้หนานจากยางเนิ้ง ครับผม แม่เจ๊าก็ฟัง แต่โทรบ่ตันเปิ้น เอาไว้เป๋นแลง ก็วันนี้หน้าบุญเนาะ เพราะว่าสาย จึงแน่นหนาต๋ามเดิมอยู่ เป๋นก๋ำลังใจ๋นะครับ ตี้ได้ธรรมะเป๋นบรรณาการนะครับเนาะ ได้หื้อแสงสว่าง หื้อจุ่มอกจุ่มใจ๋นะครับ ขอไหว้สาขอบพระคุณนะครับ โอ้ สาธุ สาธุเน่อ อันนี้นี่เปิ้นมาโวยแล้วก็แน่นดีนะ เปิ้นกำอู้กำจ๋าเปิ้นจ่างว่า โอ้ ขอบคุณปี้หนานเน่อ จากยางเนิ้ง สารภี เปิ้นมาหื้อก๋ำลังใจ๋ตุ๊ลุง อันนี้นักปราชญ์เน่อนี่นะ ปุดโธ่ เปิ้นอู้ก้อมแต่ได้ใจ๋ความ พูกโทรมาเน่อปี้หนานเน่อ จากยางเนิ้ง สารภีนะ เอา เข้ามาเหลือแถม 5 นาทีสุดท้าย 089 955 6506 มาแถม เถิง 20 สายก็ก๋ำลังได้ 16 สายเนาะ ตุ๊ลุงก็อู้นักไปหน่อย ขออภัยเน่อ แล้วก็วันนี้ก็จะได้ฟังน้ำฟังธรรม ได้ฟังน้ำฟังธรรมจากเมืองฝาง เดี๋ยวก่อนเน่อ เจริญปอน สายตี้ 17 ไหว้สาเจ้า เจริญปอน โยมโทรจากไหน โทรจากสันห้าง โอ้ สันห้าง เมืองฝางอะ เจ้า วัดสันห้างตี้ตุ๊ลุงน้อยนะกะ ตุ๊ปี้น้อยอะ เจ้า ใก้ๆ กั๋นเนี่ย แม่หยังเนี่ย แม่หยัง โยม บ่ใจ้แม่กะ เป๋น น้องยายก็ได้ อ๋อ แม่หยัง อายุเป๋นรุ่นเดียว เป๋นตุ๊ปี้แล้วเนาะ อ๋อ ก๋ำลังได้ผู้สูงอายุ 2 เดือนอยู่ อ๋อ อันก็ตุ๊ลุงก็หลวงต๋าแล้วกั๋นเนาะ เจ้า จากบ้านสันห้างเนาะ โทรขนาดอะบ่ติด เมื่อคืนก็โทร เมื่อวานก็โทร บ่ตันเปิ้น พยายามก็ใจ๊ความเปียรแต๊ๆ มันตึงได้ ก็เลยพยายามขนาด ติดแล้วเหรอ ต้องติด ต้องติดเนาะ ต้องติดก็ติดเองเนาะ เจ้าเป๋นหน้าบุญเนอะ หน้าบุญวาสนาเนี่ย ตี้มันติดเนาะ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ก่อนผู้ก็โทรมาแถมเนาะ ขอบคุณเนอะ เจ้า ทุกต๋นทุกองค์ แต่โทรบ่ติด ดีละ ดีละ โทรบ่ตันเปิ้น โอ้ บ้านสันหาก สาธุ สาธุ เจ้า ขอบคุณหนุ่มคุณกำอยู่เนาะ ก่ำลังได้ฮับเบี้ยมาเนี่ย ได้ปิ้นหยังก่อ สันหากก็แม่อายเนาะ วัดของตุ๊ปี้จ๋าน้อย โทรมาเน่อ ตุ๊ปี้จ๋าน้อย เจริญปอน โอ้ เข้ามาใหม่ เข้ามาใหม่ สุมาเน่อ 089 955 6506 ใผอยู่ตี้ไหนตางใดก็โทรมา ปี้น้องบ้านเฮาก็โทรมาพ่อง ตางในเมือง ตางบ้านโฮ่งก้ามหยังกั๋นเนี่ย เจริญปอน ติดแล้ว ไหว้สาครับลุง เจริญปอน แม่ปูคาเน่อ โอ้ ปี้หนานแม่ปูคาเนาะ โอ้ ตางปู๊นก็ได้ยินอยู่ดูเนี่ย บนเบอร์มาเจอละ ฮะ บนเบอร์เจอ แม่ปูคาเนาะ ฟังอยู่อะ สันก๋ำแปง โอ้ ดีก่ะ วันนี้มียานะลุง ยาหยังจ๊ะ ยาหายปวดหัวเข่าเนี่ย โอ้ มีหยังพ่องยาเนี่ย เอา เอา ผมหายแล้วเนี่ย ผมเอามาขูดนะ เอามาขูดสัก 20 กว่าลูกเลยนะ เอาเปลือกมัน แล้วก็เอาเปลือกมันเอาแกะๆ ใส่ในกระโถนเนี่ย กันกับน่ะ ในขวดโหลนะ เอามาแจ่เนาะ มาดอง เอามาดองเหล้า เหล้าขาวขวด ดอง 4 ติ๊กน่ะ ตึงสักเดือนนี่นะ เอามาทาเลย หายเลย ปวดหัวเข่านี่นะ โอ้ จะได้ลองแล้วเนี่ย เอามาดองเหล้าไว้ 4 ติ๊ก แล้วก็เอามาตา เอามาตารับรองหายอะ เอาเปลือกมันนะ ลุง เอาเปลือกมันนะ เปลือกมาขูดนะ เอาแกะๆ เอาแล้ว ทางใน เอาน้ำมันใส่ แล้วก็เอาเปลือกมา เอามาดอง แล้วก็เอามาขูดเดือน แล้วก็เอามาทา แล้วต้องเอาเหล้าขาวเนอะ อ๋อ เอาเหล้าขาวเนาะ เหล้าขาวเนอะ โอ้ หายหลายคนเอา ผมก็แป๋งมาทั้งวันน่ะ แป๋งทั้งตู้เจ้าก็แป๋ง เอาบุญเนาะ ก็เอาบุญก่ะ ขอบคุณหลายๆ เน่อ ปี้หนานเน่อ โอ้ วันหน้ายังยาแก้ลดความดันหั้น อากะเนาะ โอ้ เอาเนาะ ปี้หนานสันก๋ำแปงเนาะ แม่ปูคา ขอบคุณเน่อ เปิ้นว่าเป๋นยาแก้เจ็บหัวเข่านะ เจริญปอน ไหว้สาเจ้า ฟังเน่อ ตางใดจ๊ะ อยู่สารภี ไชยสถานเจ้า แม่นหยังจ๊ะ เจ้า ฟังตลอดเนาะ เจ้าก็ฟัง แมลงก็ฟัง ฟังไปด้วย ไชยสถานสารภี เจ้า เจ้า โทรมาสักหลายรอบแล้วเหรอ อั้นกะ เจ้า เจ้า ขอบคุณเน่อ เจ้า เจ้า โอ้ สาธุ ไชยสถานสารภีเนาะ สายตี้ 20 สุดท้าย เอาเลยมา เจริญปอน ไหว้สาเจ้า โอ้ อันนี้ อันแม่สุภลักษณ์อะ แม่อันเข็มทองห้วยไส้เจ้า โอ้ แม่เข็มทอง เจ้า ห้วยไส้อะเนาะ เจ้า ห้วยไส้ห้วยยางเจ้า ฟังเจ้าละกะ เจ้า ฟังเจ้าแล้วเจ้า ดีกะ เมื่อเจ้าก็ฟังนะเจ้า ฟังแก้ง่อมแก้เหงาไปเนาะ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุง โอ้ เจ้า ขอบคุณแม่เข็มทองนักๆ เน่อ เจ้า สาธุ สาธุ เอาละ ศรัทธาขอยกหูกั๋นเน่อ ขออนุญาตก่อน พูกเจ๊าใผโทรมาแตน พูกเจ๊าโทรมาแถมนะ พยายามใจ๊ความเปียรเน่อ ขอบคุณกู้เสียงกู้สาย ได้ 20 สายปอดี หลวงพ่อมานิต ถาวโร สายตี้ 1 เปิ้นตอบว่า พระพุทธเจ้านี่เผยแผ่สัจธรรมอยู่ 45 พรรษาเน่อ ก็เลยมีอันพระไตรปิฎก 45 เล่มตวยกั๋นนะ เปิ้นอธิบายไปแล้วเนาะ สายตี้ 2 ก็แม่บุญศรี สร้างเล็ง ตุ้นผึ้ง เมินๆ ในโทรมาเตื้อนึ่ง สายตี้ 3 ก็ป้อน้อยบุญปั๋นฝางเน่อ เจริญพรเน่อป้อน้อยเน่อ บึดก็ฟังแถม เมื่อคืนบึดฟังหลวงพ่อ สายตี้ 4 ก็อ้ายโควิด ดอยหลังถ้ำ เจ้านี่ติ้งไหนก็ได้ ติดเมื่อแลงเป๋นหยัง สายตี้ 5 โยมพรจากป่าเส้า ตำบลอุโมงค์เน่อ ขายของแต่ไม่ขายเหล้า ขายบุหรี่ไม่ขาย สายตี้ 6 ก็ตุ๊ปี้เอกพล ชุตินทโร มูลโลก จากวัดเสาหิน นักเทศน์ชื่อดังจากดอยติ จากละปูนเน่อ โอ้ ขอบคุณตุ๊ปี้เน่อ ตี้ฟังกั๋นนะ เฮาก็ฟังเปิ้นเหมือนกั๋นนะ ผ่อเฟซบุ๊กไลฟ์ของเปิ้นเหมือนกั๋น สายตี้ 7 โยมปราณี มณีจร ฝางเน่อ สายตี้ 8 ก็โยมพิสมัย โยมดีเจจากแม่ริม สายตี้ 9 ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ สายตี้ 10 ก็แม่สมผัส แม่ย่อยสันทราย สายตี้ 11 ก็แม่จัน สม หลังกาดแม่สาวนะ อสม. สายตี้ 12 ก็น้องเบล นักร้องเน่อ สายตี้ 13 ก็แม่บุญพิน โรงพยาบาลลานนา สายตี้ 14 แม่ทา เปิ้นอยู่แม่ทา แต่มาอยู่สารภีเน่อ บ้านป่าแกยงนะ เปิ้นเป๋นคนยองเหมือนกั๋น เปิ้นบ้านธิโด สายตี้ 15 ก็แม่แตงเน่อ จากตำบลอินทขิลเน่อ เปิ้นก็โทรมา สายตี้ 16 ก็ปี้หนานจากยางเนิง สารภี